อีแดงเด้นี่ แม่พี่ เหยียบขอบมาเลยทุกคน นี่ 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 อ้าย พลาดไปน้อยเดียว เป็นตาหลอดอยู่บ่เลย โอ้ย ว่าจะตาเหลือง โอ้ย เมื่อย หิวนอน ทักทายสบายดี เอฟซี เบิดสู่ผู้สู่คนเนาะ มื้อนี้ก็เป็นเช้ามื้อที่เฮากลับบ้านนะ ตอนนี้ก็กำลังกะเกียมเครื่องของเนาะ เฮาสิกลับบ้านนะ เฮามานี่ก็ได้สองคืนทุกคน เวลาบ่หลายเนาะ มาเที่ยวนี่ ของกินของอยากเฮานี่ก็บ่โชคบ่หมานสัตว์ใหญ่ทุกคน แต่ว่าสัตว์เล็กสัตว์น้อยนี่ก็พอได้อยู่ได้กินอยู่เนาะ มารอบนี้ มื้อนี้ก็ก่อนสิกลับบ้านนี่ก็สิออกยามกับดักก่อนทุกคน พุ้นแหละ อยู่จ่ายอันสาวต่อยเบาเฮียงพุ้นเนาะ หลังจากนั้นเฮาก็สิลัดเมือบ้านเลยนะ มื้อนี้มื้อกลับบ้านก็ไคแน่แต่ได้กินอาหารดีหั่นแหละ พอได้มีแฮงย่างกลับบ้าน ว่าซั่น โอ้ย คันได้กินแจ่วนี่ได้ ย่านบ่รอดอยู่ หิวนอนก็พอหิวนอนมื้อนี้ การ โตสิอยู่นี่บ่การ อยู่เฝ้าเถียงนี่เด้อ โตบ่ต้องเมือเด้อ ไป บ้านนี่ มุ่งหน้าขึ้นจ่ายภูพุ้นแหละ จ่ายภูคือเก่าทุกคน จ่ายสาวต่อยบ่าวเฮียง ออกแต่ทับมื้อนี้ก็ออกสวยแน่เนาะ เพราะว่าเฮาไปแต่ตาคืนนี่ก็ โอ้ จนค่อนสิแจ้งได้ในผ่านมา เกือบแจ้งหั่นแหละ พอฮอดมื้อกลับบ้านแล้วก็แดดนี่กว้างถีบเลย บัดเฮาอยู่ป่าอยู่ดงนี่นะ มีแต่ฝนกับลมหยังวะ ขึ้นไปเบิ่ง เผื่อว่าโชคว่าหมานเนาะ หมานส่งทางกลับบ้านก็เป็นได้เด้ทุกคนเอ้ย เพราะว่าอัน คืนหนึ่งแหละ คืนหนึ่งกับหนึ่งวันนะ เฮาบ่ได้ไปจอบเบิ่งนะ ผ่านป่านี่ก็เห็นแต่เถียงทุกคน ลาวก็ยังคาเวียกคางานเนาะ ลาวบ่ได้ขึ้นมานะ พุ้นแหละ ลาวก็แต่งวดก่อนพุ้นแหละ งวดที่ว่าขึ้นมากับนายพรานพุ้นแหละ ลาวก็บ่ทันได้ขึ้นมา เพื่อสิได้ยามกับดักกับพอแฮงทุกคนเอ้ย เพื่อสิปีนจ่ายภูวิทย์นะ สั่นกับพอสั่นทุกคน สั่นคักอีหลี โอ้ การขึ้นนะ เทิงชันเทิงสูง จ่ายภูลาวเนาะ โอ้ เดี๋ยวกลับมาบนเขาปะ เออ วางนี่แหละเครื่องของ ไปแบบนี้ก็ได้เนาะ ลุงสิอยู่ท่านี้ นะ เออ เห็นบ่ เออ ลุงขี้คร้านอยากเจียไปเดี๋ยวนี้ โอเค ให้มันจะไปกับพันกง โอ้ย อย่าสิว่าจังซั่นจังซี่เถอะน้อง ลุงก็สิตีเจ้าบ่แม่น เออ เห็นบ่ ยุงนี่ ตีโลด เอ้ย โอ้ เลือดจะเห็น โอ้ ถอดเสื้อเบิ่งหั่นนี่ โอ้ย ไอ้แท้ อุณหภูมิขึ้นสูงเนาะ ถอดเสื้อเลย มันฮ้อนแฮงเด้ โอ้ย ายพานสิปะเครื่องไว้นี่นะเนาะ แล้วก็สิไปยามกับดักอยู่ส้นภูเบื้องนั่น ส่วนส้นภูเบื้องนี่เฮาไปยามแล้วก็เฮาสิกลับบ้านเลย หลังแรกเฮา ใส่อยู่ป่าไม้เหีย จั่งใดบุ คือบ่ได้ยินเสียงยินหยัง โอ้ นี่ทุกคน ยังสภาพเดิมนะ ที่สำคัญหมากก้านมานำนี่ อย่ามันเหยียบกับดัก ยังอีกหลังหนึ่งเนาะ อยู่ลุ่มพุ้น หมากก้านนี่แหละสิเหยียบกับดักทุกคนเลย พรานกุ้ง ระวังเหยียบกับดักเด้ นี่ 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 มาฮอดหลังที่สองแล้วทุกคนเอ้ย โอ้ โอ้ อีแดงเด้นี่ แม่พี่ เหยียบขอบมันเลยทุกคน นี่ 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 อ้าย พลาดไปน้อยเดียว ไปยวงความได้จังได้เด้อันนี้ นี่ฮอยแรกนะ ฮอยสองพอดีเหยียบขอบเลย โอ้ย แบบนี้เนาะ น่าเสียดายอีหลีพรานกุ้งเอ้ย เกือบไปหามเพิ่นหั่นเด้ โอ้ย นายเด้ เกือบมานส่งทางกลับบ้าน จับบิดจับบางน้อยเดียวเนาะ ฮะ มีแต่ว่ายังอีกสองหลังอยู่สวนเบื้องนะพุ้นแหละ ไปลุ้นตัวนั้นต่ออีก ไปเบิ่งอีกว่าสิจังใด สิวเสียดน้อยเดียวนะ น่าเสียดายเลย หมากก้านเฮาอิหยังเลย หึ สงสัยเห่าเต่าเด้อ เห่าแบบนี้ เห่าเต่ากับเห่างูเด้อ เห่าอยู่ไสล่ะ มาเบิ่ง เบิ่งพรานกุ้ง มันเห่าหยังล่ะ ใช่ละการ หึ มาออกมาเลย เห่างูบ่ เออ แม่นแท้ๆ บักอันนี้ ใส เห่าหยัง อยู่ไส เอาไปเบิ่งเบิ่ง แล้วบักอันนี้ เออ ใส แล้ว โอ้ย น่าสิเห่างูทุกคน ฟังเสียงนั่นรหัสมันเห่าเนาะ เออ มันบ่กล้าเฮ็ด ไป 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 ถ้ำ เขาถ้ำ โอ้ย บักกาด ถ้าเฮิงบ่ เฮิงหั่นแหละ ประมาณ เออ มันเหยียบพลาด โอ้ ไป บัดนี้ ไป เฮา มันสิค่ำเด้ แม่นเด้ โอ้ ยังสองหลังสุดท้ายอยู่พุ้นแหละ อยู่โซนเบื้องนะ อ่ะ ยังคือเก่าทุกคนเอ้ย สำหรับกับดักอยู่โซนภูเบื้องนี้นะ นี่ หลังนี้ยังคือเก่า พุ้น ยังอีกหลังหนึ่งอยู่เทิงพุ้นเนาะ หลังที่ว่าเฮายามมื้อนั้นแหละ อยู่เทิง ไปจอบเบิ่ง นี่คือหลังที่สอง สำหรับโซนภูเบื้องนี้นะ ยังคือเก่า สภาพเดิม อ้าย นี่ไหน อ้าว บัดนี้ถือว่าเบิดแล้วกับดักเฮาเนาะ มีแต่มามุ่งหน้าเมือบ้านเฮาบัดนี้ อ้าว โอ้ เมื่อยเด้ทุกคนเอ้ย เอ้ย พี้ มาดุดอยู่พี้ทุกคนเอ้ย สะกะแตกถีบไปเบิดเลย มันเริ่มขึ้นมาแล้ว แต่ว่ายังบ่ทันได้มุ่งหน้าไปหากับดักครับ เมื่อวานนี่ฝนตกนะ นี่ แสดงว่ายังใหม่ๆ นี่ มันดูด ป๊าดโธ่ ไปเบิดเลย งัวมันมาอันนั้น ม้างหิ้งชาวบ้านเขาเจ้ามาหาอยู่หากินนะ เขาเจ้าได้เนื้อนี่ งัวกับมันก็มาเลียเกลือแถวหิ้งนี่ มึงติ พังไปเบิดเลย นี่ มักเกลือแท้ๆ เด้ งัวเขาเจ้ามาปล่อยอยู่พุนะ จั่งใด พักผ่อนก่อนบ่ พักผ่อนเอาแฮงก่อนเนาะ จุงเมือนี่มื้อใดสิขึ้นอีก ประมาณ 2 วัน 3 วันแหละ 2-3 วัน โอ้ กาบ่ได้เด้ จะมาสิลุยหนักแท้ บ่เมื่อยบ่ เมื่อยหั้นแหละ เมื่อยก็อดเอา หาอยู่หากินให้ได้ซะ จนว่าเมียส่งเลยไปป่าหลาย เออ ส่งมาอยู่ป่าพี้แหละ มันจะบ่ได้เที่ยวลูก เที่ยวขึ้นได้ โอ้ย ผู้หญิงผู้หญิง เขาขาดน้ำขาดใน โอ้ย เขาเว้าหลายต่าง โอ้ย เขาขาดเนี่ย บ่ได้วนดอกตัวนั้น เมื่อยนำย่างป่าก็บ่แห้งนะ เออ บ่ได้ใกล้ดอก มันบ่คิดใส่ซ้ำนะ คือ โอ้ย บ่ได้เด้อ แต่ว่าไปเห็นของใหม่ขาวๆ เนี่ย เออ สิคืออยู่หน่อยหนึ่ง สิคือนำอยู่ว่าจ้ะ ของเก่าๆ โอ้ย เออ ไปเขาได้ยินเขาสิดึงหูอยู่ เอาเรื่องผู้หญิงผู้หญิงนี่แหละ ไป บาดนี้ ลุยต่อ ตอนนี้กะเวลาอยากเข้าเที่ยงเพลแล้วแหละ เฮาเดินทางเมือนี่ บ่ทันได้ฮอดเคิ่งทางซ้ำ มื้อนี้ห้วย ค่ำแล้ว เพื่อสิฮอดบ้านนี่ 2-3 โมงแลงพุ้นแหละ ไป การไป ไป มา เอ็ด ไปแล้ว ประกาศ ไปแล้ว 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 โอ้ย เอ็ด เอ้า เอ็ด เอ้า ลูกมา เป็นตลอดอยู่เลย โอ้ย ว่าจะตาเหลือง โอ้ย เมื่อย หิวนอน ไปสองคืนก็บ่ค่อยได้นอน ฮอดลำพูแล้วทุกคนเอ้ย โอ้ เกือบบ่รอด มันเพลียแฮงนะ ไต่ตาขึ้นนี่ก็ โอ้ จนสิแจ้งเนาะ อ่ะ นั่งพักผ่อนก่อน จนว่าเฮาจั่งลงพักผู้นะ โอ้ย บ่ไหว บ่ไหว พรานกุ้งน่ะตาจนเป็นน้ำเข้า เมื่อย โอ้ย ไป บ้านนี้ กลับบ้านเฮา พู้น พรานกุ้งฟ้าวแฮง ลงก่อนแหละ โอ้ บ้านเฮา เนี่ยเบิ่งแจ้งกว้างเลยบ้านนี้ มีแสงแดดแล้วบ้านนี้ อ่ะ บัดนี้เดินทางมาฮอดนี่กะบ่มีหยังหลายเนาะ นายพรานเองกะสิปิดคลิปไว้เพียงเท่านี้แหละ มีแต่ว่าไว้พ้อกันใหม่ในโอกาสหน้านะ คือคลิปไปป่าเนาะ